힘들고 지친 당시 잠시 쉬어가고 싶나요? 오직 밤에만 열리는 공포의 비밀스러운 힐링 농장이 있어요. 고양이 강아지는 물론 토끼, 물고기까지 고기 먹이주기도 할 수 있어요. 친절한 사장님의 따뜻함과 고양이들의 애교에 도파민이 폭발할 거예요. 간식 없이도 담요 하나면 수많은 고양이들이 먼저 다가와요. 낭만 가득한 풀장과 모닥불이 펼쳐져요. 가래떡과 소시지도 구워 먹고 라면까지 한입하면 세상 행복. 지치고 상처받은 당신 치유받으러 오세요.